రోజు ఉదయం లేవగానే అలసటగా ఉంటోందా? రాత్రంతా మీ గురకల వల్ల ఇంట్లో వాళ్ళు సరిగ్గా నిద్రపోలేకపోయారా? స్లీప్ యాప్నియా అనేది తీవ్ర గురకలతో బాధపడే వారికి ఇలా జరుగుతుంది. దీన్ని స్లీప్ యాప్నియా అంటారు. వాస్తవానికి ఇది కేవలం గురకల సమస్యే కాదు. రాత్రంతా శ్వాస తీసుకోవడంలో ఇబ్బంది ఉండడం వల్ల మీ గుండె జ్ఞాపక శక్తి, మూడ్ మరియు మొత్తం ఆరోగ్యంపై ప్రభావం పడుతుంది. కానీ ఇప్పుడు ఉన్న మోడ్రన్ ఈఎన్టీ సర్జికల్ టెక్నిక్స్తో ఎయిర్వేలో ఉండే బ్లాకేజ్ని తొలగించవచ్చు. నేజల్ టిష్యూని రీషేప్ చేసి రాత్రంతా సులభంగా ఊపిరాడేలా నిద్రపోయేలా చేయొచ్చు. చాలా రోజులకి హాయిగా నిద్రపోయాము అంటూ ఎంతోమంది ఈ సర్జరీ చేసుకున్న పేషెంట్స్ చెప్తూ ఉంటారు నాకు. సో గుర్తుంచుకోండి, నిద్ర అనేది మనకి ఎప్పుడూ ఒక లగ్జరీ కాదు. అది మన బాడీకి చాలా అవసరం. మన బాడీ మెటబాలిజమ్స్ సరైన రీతిలో అవడానికి నిద్ర చాలా అవసరం. గురకల వల్ల నిద్ర మరియు ఆరోగ్యాన్ని దెబ్బతీసుకోకండి. ఈఎన్టీని సంప్రదించి సరైన ట్రీట్మెంట్ తీసుకోండి. ఎందుకంటే మంచి నిద్ర అంటే మంచి జీవితం.